ސިވިލް ސަރވިސް ކޮމިޝަންގެ ކުރިއަށް އޮތް 5 އަހަރުގެ ތަސައްވަރުގެ ޕްލޭން އިފްތިތާޙުކުރުމަށް ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތުގަ ވާހަކަދައްކަވަމުން، ރައީސުލްޖުމްހޫރިއްޔާ ޢަބްދުﷲ ޔާމީން ވިދާޅުވީ، ސިވިލް ސަރވިސްގެ މުވައްޒަފުންގެ އަދަދަށް ބަލާއިރު، ކޮމިޝަނަށް ބޭނުންވާ ވަރަށްވުރެ ގިނައިން މުވައްޒަފުން ތިބިކަން ފާހަގަކުރެވިފައިވާ ކަމަށާ، މިކަމާ ދޭތެރޭ ސިވިލް ސަރވިސް ކޮމިޝަނުން ވިސްނަން ޖެހޭ ކަމަށް، އަދި މިކަން އެއްވެސް ވަރަކަށް މިވީ ދުވަސްތަކުގަ ސިވިލް ސަރވިސް ކޮމިޝަނަށް ބެލެހެއްޓިފާ ނުވާކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. ރައީސް ވިދާޅުވީ، ސިވިލް ސަރވިސްގެ މުވައްޒަފުންގެ މުސާރަ ބޮޑުކުރަން ބޭނުންވާ ކަމަށާ، މިކަން ކުރެވޭނީ މުވައްޒަފުންގެ އަދަދު ދަށްކުރެވިގެން ކަމަށް. ރައީސް ވިދާޅުވީ، ސިވިލް ސަރވިސްއަށް ބޭނުންވާ މުވައްޒަފުންނާ އިތުރުވެފައިވާ މުވައްޒަފުންގެ އަދަދު ބެލުމަށް ހުރިހާ ވުޒާރާއެއްގަ ޚާއްޞަ އޮޑިޓެއް ހަދަން ޖެހޭ ކަމަށް. ކޮމްޕްރިހެންސިވް ހިއުމަން ރިސޯސް އޮޑިޓެއް ނުހެދޭތީ މިވާގޮތަކީ، އަޅުގަނޑަށް މިއަދު މިތާ ހުރެގެން ދަންނަވާލަން ކެރިދާނެ، އަޅުގަނޑުމެންގެ ސިވިލް ސަރވިސްއަކީ އޯވަރސްޓާފްޑް ސިވިލް ސަރވިސް. ސިވިލް ސަރވިސްގަ ތިބެންޖެހޭ އަދަދު ނޫނިޔާ ސަރުކާރުގެ ތަންތަނުން މި ޚިދުމަތް ދޭ ވަރަށް ވުރެން ސިވިލް ސަރވިސްގަ ތިބި މުވައްޒަފުންގެ އަދަދު މާ އެތައް ގުނައެއް އިތުރުކަން އަޅުގަނޑުމެންނަށް މައުލޫމާތު އެބަ ލިބޭ. އެއީ ހަމަ ސިވިލް ސަރވިސް ކޮމިޝަނުން ރައީސް އޮފީހަށް ފޮނުވި ސިޓީއެއް. ރައީސް އޮފީހަށް އެ ސިޓީ އަންނަން ޖެހުނު ސަބަބަކީ، އަޅުގަނޑުމެން މި ސަރުކާރާ ހަވާލުވެގެން ސިވިލް ސަރވިސްގެ މުވައްޒަފުންނަށް އިނާޔަތްތަކާ އުޖޫރަ އިތުރުކުރުމަށް ކުރި މަސައްކަތުގެ ތެރޭގަ މިކަން ދެނެގަތުމަށް އަޅުގަނޑު ފޮނުވި ސިޓީއެއްގެ ޖަވާބުގަ މި އަންނަނީ ސިވިލް ސަރވިސް ކޮމިޝަން އޯވަރސްޓާފްޑް ކަމަށް. ސިވިލް ސަރވިސްއަކީ ހަގީގަތުގަ ސިވިލް ސަރވިސް ކޮމިޝަނުން ކުރާ މަސައްކަތަކީ އެމްޕްލޯއީ ސެންޓްރިކް މަސައްކަތްތަކަކަށް ވާން އެބަޖެހޭ. މިދިޔަ ހަފްތާގަ ފިނޭންސްގެ ބައެއް ސެކްޝަންތައް އުވާލާ، މުވައްޒަފުން ވަކިކުރުމަށް ނިންމި މައްސަލައިން އިޝާރާތްކުރައްވާ ވާހަކަފުޅު ދައްކަވަމުން ރައީސް ވިދާޅުވީ، މުވައްޒަފުން މަދުކުރުމަކީ އެމަނިކުފާނަށް އެހާ ފަސޭހަ ނިންމުމެއް ނޫން ކަމަށް. ނަމަވެސް މިކަން ކުރުމަށް ނިންމީ، ތިބެންޖެހޭ އަދަދަށްވުރެ ގިނަ މުވައްޒަފުން ފިނޭންސް މިނިސްޓްރީގަ ތިބުމުން ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. ރައީސް ވިދާޅުވީ، ފިނޭންސް މިނިސްޓްރީއަކީ ތައުލީމީ ގާބިލް މުވައްޒަފުން ތިބި ވުޒާރާއެއްކަން ފާހަގަކުރެވިފައިވާ ކަމަށާ، އެ މިނިސްޓްރީގަ ތިބި ފަންނީ މުވައްޒަފުން އެހެން މިނިސްޓްރީތަކުގަ ބޭނުން ކުރެވިދާނެ ކަމަށް. މި ދެ ހަފްތާގެ ތެރޭގަ މިނިސްޓްރީ އޮފް ފިނޭންސްގެ ހަމަ ގިނަ މަގާމްތަކަކަށް ބަދަލުތަކެއް އަންނަން ޖެހުނު. އެއީ ސިވިލް ސަރވިސް ކޮމިޝަނުން ކުރައްވަން ޖެހޭ ކަމެއް ނުކުރެވި އޮތީމަ. އެ ހިއުމަން ރިސޯސް އޮޑިޓެއް ހެދިފަ ނެތީމަ. ބައެއް ތަންތަނުގަ އޯވަރސްޓާފްޑް، ޓެކްނިކަލް ފަންނީ މީހުން އޯވަރސްޓާފްޑް، އަނެއްބައި އޮފީސްތަކުގަ މިއުޅެނީ ފަންނީ މީހުން ނުލިބިގެން. އެކި މަސައްކަތްތަކަށް ކޮންޓްރެކްޓް އުސޫލުން މަސައްކަތް އެބަ ކުރޭ. އަޅުގަނޑުމެން ބަލަމުން މި ރައީސް އޮފީހުން ޕަރފޯމަންސް އޮޑިޓްތަކެއް މިހާރު ހަދާތާ މި ގާތްގަނޑަކަށް 2 އަހަރު މިވަނީ. އަޅުގަނޑުމެން ބަލަމުން ދިޔައިރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރަނީ އޮފީސްތަކުގަ ކަންތައްތައް ހުރީ މިކަހަލަ ހާލަތެއްގަ ކަމަށް. ރައީސް ވިދާޅުވީ، މުވައްޒަފުން އެކަންކަން ރަނގަޅުކުރުމަށް ސަރުކާރުން ވިސްނަމުން ދާއިރު، ސިވިލް ސަރވިސް މުވައްޒަފުންނަކީ މަސައްކަތުގެ ކަންކަމުގަ އަޚްލާގު ރަނގަޅު އުސޫލުތައް ހިފަހައްޓަން ޖެހޭ ބައެއް ކަމުގަ ވާން ޖެހޭނެ ކަމަށް. މުވައްޒަފުން ކުރާ މަސައްކަތް ސުޕަވިޝަން ލެވެލްގަ، މެނޭޖަރިއަލް ލެވެލްގަ ނެތުން މީ އަޅުގަނޑުމެން މިހާރު އެންމެ ބޮޑަށް އެޑްރެސް ކުރަން ޖެހޭ މައްސަލަ. ސަރުކާރުގަ، ސިވިލް ސަރވިސްގަ އެތައް ހާސް މުވައްޒަފުންނެއް އެބަތިބި، އެކި ގިންތިތަކުގަ މުވައްޒަފުން އެބަ ތިއްބަވާ. އެހެންނަމަވެސް ވަރަށް ބޮޑަށް މަސައްކަތްތައް މިދަނީ ޑެލިގޭޓް ކުރެވިގެން. މަސައްކަތް ޑެލިގޭޓް ކުރުމަކީ އެއްގޮތަކަށް ވެސް ސުޕަވައިޒަރީ އޯވަސީ ނެތުމެއް ނޫން. ސަރުކާރުގެ ތެރޭގަ، ސިވިލް ސަރވިސްގެ ތެރޭގަ އެންމެ ބޮޑަށް މިހާރު މަދުވާ ކަމަކީ، އެންމެ ބޮޑަށް ލެކްވާ ކަމަކީ، ހަގީގަތުގަވެސް ސުޕަވައިޒަރީ މަސައްކަތް ކުރާނެ މިޑްލް މެނޭޖްމަންޓުގެ ހިއުމަން ރިސޯސް ނެތްކަން. ރައީސް ވިދާޅުވީ، ސިވިލް ސަރވިސް މުވައްޒަފުންނަކީ ސަރުކާރުން ފޯރުކޮށްދޭ ޚިދުމަތްތައް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމުގަ އެންމެ ބޮޑު ހިއްސާއެއް އަދާކުރާ ބަޔަކަށް ވާއިރު، ރައްޔިތުންނަށް ދޭ ޚިދުމަތްތައް ވީހާވެސް ފަސޭހަކަމާއެކު ފޯރުކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް.